朕出水芙蓉，变得不错，少时有赏。 有赏？ 不过，听说你深更半夜常偷偷去牡丹园，有见不得人的勾当吗？ 禀相爷，为娘是为表哥这芙蓉出水，才去牡丹园练武的。 练武？你虽经武不差，可你应该知道，老夫最恨是什么？ 相爷最恨你们，怀有二心，背地里偷人，谁敢出轨，我这把快刀从不吃素。 当然，就为你为娘欺压穷芳，老夫对你也格外器重。 是啊，你喜欢梅花，相爷把青云阁改成了红梅阁，你端庄雍容，相爷在红梅阁前专辟了一个牡丹园。 这些你都该好好记着啊。 相爷的器重，为娘心里明白。 哦，明白就好，明白就好。哈哈哈哈哈哈！只要你倾心侍奉老夫，保你锦衣玉食，享尽荣华。 相爷怜香惜玉的风流情形，远胜那般王孙公子。 哈哈哈哈哈哈！独醉西湖任逍遥，权倾朝野谁不晓？朝中人咸与我相呼，是才俊，梅超千口。恨那白日愁为官叹一声，屡屡上吊泪洒洒，犹遭把柄落我手，快刀出手，脚步少。啊，今日西楼有西湖，何必进去消烦恼？总算是相败被困点宝酒，雁门外，风流宰相坐拥窈窕，沉醉华亭听风观笙箫更紧要，不是神仙胜神仙。谁言人生乃最少？公子你听，那八角亭鼓乐喧天，定是贾似道又来于我。 哼，怪不得明帅多疑为定，这次精兵入侵，国难当头，他会在此花天酒地，置社稷安危于不顾。哼，看，昨晚我已将他的种种罪行，皆是写成奏章，待我大师兄到来，密呈皇上。 这一次能呈上吗？ 不管能否呈上，太学生都要与权奸斗下去。 那我们回避吧。 哼，岂不废他私产，他竟如此霸道，我真想上前当面锣对面鼓，理论一番。 哎，去不得，去不得！你大师兄不是总听信你，老奸还要诡计害人，像公子这样太愚、太贼、太鲁莽，定要吃大亏的。该忍还须忍。 人生多无奈，忍就忍吧。哦，你先把奏章给我大师兄送去，我去见大师兄，随后就到。 那你不能去不得的。 哎呀，知道，知道。 相爷在此义务，谁敢违规前来，难道不要命了？禀相爷，这书生好像就是领头与相爷作对的太学生。 是那裴元庆？好，机会来了，来呀，替我把他有请。 是。白公子，我家相爷有请。 太学生裴元庆，见过家相爷。 天色阁下文采佼佼，老夫读过你的华章，果然是名不虚传呐。 丞相夸我文采，怕不是为我华章，而是为被你压下的奏章吧？ 你既领教过奏章风采，也算你我文人有缘吧。 啊，文人有缘，那晚生倒要请教了。文丞相一曾有礼，双亲是可渺渺。一人过目成双，下笔成文少年佼佼。文人与文人皆有缘，今日结缘相亲交。为何有人一朝权在手，贪欲熏心成病了？欺君误国不抄家，性命高悬夸父啊！为何无人飞扬还送太平？为何忠良上书难得天下？如今是这金兵围困襄樊，传奇报官一门万代落逍遥，怎不怕王英不行不要叫，没谁不将兵来兵营马超，怎不怕王英不行不要叫？妹媳妇，江边援兵马草。心疼的话是离间口是刀，倒叫我一时难接招。太监官这几斤，必有剪断剪来，刀对刀。 妹子呀，少年。 咬，再咬， 咬， 就我狠狠地咬， 咬，咬死他！ 李为娘。七千，终于对半啦。 对半啦。 来呀， 在。 再打，再打， 再打。 相爷，姐妹们究竟犯了什么错，竟被打得遍体鳞伤了？ 错在她们替你包庇那个姓裴的小子。 替我包庇？包庇什么？ 包庇那裴生勾引相府歌姬，包庇他与你早有私通。 那裴生与为娘素不相识，何来勾引？这相府后门似海，插翅难飞，又是何私通？ 既然不相识，因何一见他，你那秋杀冷脸，顿时喜得满面春风？既然不相识，因何又口出谗语，秋风暗送？ 那谗语本是戏中常言台词，怪为娘不慎脱口而出，触怒相爷，为娘愿受惩罚。可是他与相识、私通、勾引无关，与姐妹们包庇更是无关啊。 真的无关？ 确实无关。 谗语既能脱口而出，这就说明你不但与他早已相识，而且敬他爱他。 那书生刚正坦诚，为娘确有敬意。可要说早已相识，那实在是天大的误会。 误会？ 相爷。 我这双虎眼金睛，谁也瞒不过。来呀！ 相爷。 给我往死里打！ 是。人，看着你玉肤相接爱比比，老夫应觉可怜。可是，相府规矩不能更改，凡背叛老夫者，必死无疑。不过，只要你乖乖承认是裴仁卿先勾引你，我就免你一死。 不，不，相 想不到也是个伶牙俐嘴。你和那姓裴的，倒真是天生一对。好，老夫来成全你们这对鸳鸯。你下作桃李春风向晚子，我叫你牡丹花下行风流。你想花言巧语救裴生，我让你死冤冤痛痛。我起！ 看呀！ 哎呀， 在。 将他尸首埋在牡丹园中。 是。 慢，先将他人头割下，挂在那古迹厨房大门上3天3夜，叫他们记住，今后谁敢宽生邪念，李为娘就是他们的下场。 是。呀，有成老兄，你结伴来啦？ 是啊，是啊，有成老弟。这鬼哭魂啊，方大成，阴森森个地府怕人啊人，奈何桥头水浑浑，听官喊冤声，铁心赵连成。为什么方才铜钿一声冤，竟冷呀冷的真呀真？哎呀呀，我小鬼一句不对劲，谁家兵兵粮还忙进啊里，进啊里啊。呀，有成老兄。 是啊，有成老弟。 这阴阳相隔奈何桥，从前结着关系抢不掉呀兵，为把根源斩，快快同团聚，同团聚啊！看，那边有个女鬼， 女鬼。那贾似道作恶行凶。 难怪这小女子冤魂不散，其中具详。 有人言，那我们就助他一臂。 好，李为娘，是你阴阳宝扇，命你把该番事情办好，再来过此奈何桥。 多谢有神爷。 你快要去吧。罪？ 我乃相府歌姬，因见白公子艺质兼详，故特来救你逃生。 可你我素昧平生，你一个弱女子，也能救我？ 虽为素昧平生，却有一样肝胆；虽为一介弱女，却熟知园中每条花径，每扇角门。 可男女授受不亲，更何况这夜静更深。 白公子少年时聪，看戏看尽，可是这算媒哪还顾得名声？ 啊，不不不，这瓜田李下，就怕有人捕风捉影。你快走，快走吧。 救人要紧，只好冒犯了。 哎呀，他怎么进来了？哎，你，哎呀，他怎么坐下了？ 坐下，才好讲话呀。白公子不知，那老奸害你之罪名，还同我有牵连呢。 这从何说起呀？ 要说清这牵连，请白公子先来认一认，看一看我。 非礼勿视，非礼勿视！你们三媒人计这种雕虫小技，对我根本无用。快走，快走吧！ 那我求你，听我讲完这牵连再赶我走，可以吗？ 好吧，好吧，那你讲吧。原来你就是那红衣少女。 那老贼毒火喷到烧根房，红衣就进红梅阁，逼我招供半言堂，他狠心对为娘。 他把你怎么样？ 对为娘用 毒。的老臣。为娘，你为斩我一役，就遭此毒打，你若再救我放我，岂非更要遭害？我不能再连累你了，你快走，快走吧。 贝公子。想为娘幼读诗书，崇尚雅艺，此番前来救你出府，也算仗义而回。总算是杀身成仁，我也心甘情愿。 难得为娘如此压你，免得再遭毒手，你必须答应随我一起逃生。 随你一起逃生。可是，为娘已无家可归，又到哪里栖身？ 为娘若不厌弃，就请随贝生同归故里。 同归故里？只怕不便吧。 哎呀，方便，方便，这有什么不方便的？为娘也怪你待真心情，貌似相救一片诚，待深情穷途受恩终身寄，为难与共情永铭。若能出府同逃生，生死祸福共担承。我也从人生一起归乡头，不想途中乘风桃李不同心。同命人虽无相识是缘分，我敬你心似寒梅一枝春。倘回故里有人疼。我就说你是。 是什么？ 是贝生红颜知己深。为娘。已经二更天了，该立刻走老路了。 快走吧。 慢，外面有动静。嘿嘿，三更就要见阎王，他今晚在读文章。 真是个书呆子啊！ 怎么，三更就要动手？那班闹事太学生真没有动静。 经打探，那班闹事的太学生没有找到相府绑架这小子的任何凭证，故相爷吩咐今晚三更动手。 那我们要小心看好这小子。 到那边去看看。 白公子，那老奸与乡邻今晚三更是要来杀你，我们快走吧。 慢，那你要答应我，我在前面走，你在后面跟。 为什么？ 哎呀，因为我是男子汉嘛，万一有危险，我好保护你呀。 好，好，好。 有事是走还走嘛。 哦。被生拉走了。来呀！与我张起火把，随我追杀！ 鸟远逃出了贾府高墙。身处于一段段剑影刀光。拨开了一团团剑影刀光，阴森森，退步几番较量。大公子， 为娘。我为娘硬抓呀，我临走差堂。金凤鸣难支撑，步履踉跄。哎呦！ 金凤鸣，金公子，等你三，他今与他上不几段断肠。 为娘。 白公子，白公子。 为娘，白公子，你怎么还不到镇子？ 你怎么不紧跟着我？你知道这有多危险？ 我是想引开恶人，让你先脱身呐。现在有危险的是你，而不是我呀。 这是何意呀？不要再问了，看，他们又再来了，你快躲进这树林。 为娘， 快走吧。 为娘。为娘，你原来是武林高手啊！这一切， 这一切，你就不要再问了。 我要问，我一定要问，你这终会决计，为什么不早告诉我？你是不相信我，还是违心瞒着我啊？ 哦，不不不，来不及讲了。你快沿着这条松间小道，一直往东走，千万不要回头。 哎呀，为娘！ 等我收拾罢老贼，回来再告诉你一切。 为娘！ 快走吧。 为娘，为娘！ 快走吧。 咦，人呢？怎么一眨眼就不见了？相爷，今晚可以解心头之恨了。 哼，那班太学生，敢与老夫作对。哼！下了刑。 对，相爷。相爷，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 那边有鬼，那边有鬼呀！ 什么有鬼？你是喝多了还是中邪了？来吧你，那陪成亲的人头呢？ 还没有等我取下人头，他就被一女子救走了。 救走了？被一个女子救走了？ 是啊。 那你，你的钢刀是切手的吗？ 我，啊，相爷， 相爷息怒， 可这女子是鬼，是鬼呀，相爷。啊！啊，鬼！啊，鬼！啊，鬼！鬼，鬼，鬼，鬼！ 哪里有鬼？哪里有鬼？ 啊，鬼呀！啊，相爷！啊，鬼！啊，鬼！啊，鬼！鬼！ 什么有鬼？鬼在哪里？ 啊，鬼呀，相爷！哦，鬼呀！哦，鬼在这里！鬼！哦，鬼在那边！哦，鬼！哦，鬼！哦，鬼！ 哎呀，鬼在哪里？ 啊，鬼呀！哦，相爷！哦，鬼！啊，大鬼！啊，大鬼！啊，大鬼呀！ 那个女鬼如此胆量，敢胆堂堂相府。 我却如此胆量。 啊，就是这女鬼！啊，就是这女鬼！ 来装神弄鬼！ 睁开你的双眼，来审一审，我究竟是哪个？ 啊！你这个，你快呀！ 怎么，光说不可一世的大相爷，今日在小歌姬面前，竟也狼牙当村，结结巴巴了。 不，我乃是堂堂宰相，我有天子亲赐尚方宝剑。我不怕你这孤魂野鬼，快进！ 贾似道。天理昭彰，不可违。才把宝印印字来，不得传宗而下堂，好过本有自己在。唯有不信真双眼，翻翻你的手心与手背，上面有字字血，倘若把剑一你，就成南边宝马宫殿翻四天，欺君罔上忠臣不在，却是你我将河山大卖性命高血，怜悯还在。我郭元明来学着，滔滔道在，桩桩件件，桩桩件件，仔细听。仔细写。 你胡说！我手中明明是黑黑完全，原原价值，哪来什么血？哪来什么泪？快进！啊！啊！啊！哦！啊！你快放我啦！啊！啊！快来人打我呀！啊！快来人打我呀！娘， 梅公子， 为娘， 梅公子， 我真担心你脱不了身呢。 不用担心，你不是说我是武林高手吗？ 对对对对对对，武林高手。啊，这其中秘密，你不想讲，我也不问了。 不，这其中秘密，现在你不问，我也要告诉你了。 你真的要告诉我？好，那我洗耳恭听。 可你听了，千万不要害怕呀。 哎，堂堂男儿死都不怕，还有什么好怕的？ 那你先前来看看，站在你面前的李为娘，究竟是人还是鬼？ 哎，为娘，你开什么玩笑啊？这朗朗月光下，你婀娜有影，明明是人，怎会是鬼呢？ 不，你再仔细想想，那红梅阁门上有锁，我若不是鬼，怎能破门而入？那恶奴人人有道，我若不是鬼，又怎能将其打退？这旷野与相府相隔十里，我若不是鬼，难道你我能插翅飞来？ 这， 梅公子，自从那日斩你回府，贾似道他又毒又狠，他当场拔剑，就将我刺死了。梅公子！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  痛为娘。念亲亲为我结下一口气，冰凉凉失之我胸膛。之痛。 为娘一生是为我死，死得让你你是为我破阴阳万里。是这样大义，感天动地。总是归我一句，请你爱娘。我与你生离同落宅，是要长相依，长相依。为求相知永不离，愿做鬼与你结连理。为求相知永不离，这大山神立马送我赴阴啊地。 不，你不能啊！你不能啊！ 不，为娘。我的陪郎啊，亲陪能见你，生相恋，死相眷，官陪你超越世俗，师生情，只是世情哪有国事大，不可颠倒重有情。今日里，你若轻生亡大志，岂不死而亡功百大之亲？佩郎啊，男儿天下为几人？愿你救命水火之间灵，有朝得偿君所愿，不负我美在少年这一生到老时。请来牡丹园中看一看，闻一闻，那水灵灵，白似草莓，红似杏核，暗香树影，玉洁冰清，默默定定，那就是我含笑绽放，朵朵心碎。感动得 小娘，来生共白首，许金丝缘分。心心绵绵，朦朦胧胧，花儿似梦。